ไปนำกัน ไปนำกัน โดย แล้วพ่อผู้ พ่ออันเจ้าแท้ๆ เด้ เพิ่นก็ไปมีครอบครัวใหม่คือกัน บ่ ลาวเป็นบ้าแล้ว ฮะ ลาวเป็นบ้า พ่อน่ะเป็นบ้า โดย ลาวก็อยู่นำแม่ลาว เออ ซ่างว่าแท้ พ่อนั่นเพิ่นเป็นบ้า โดย อันย้อนสาเหตุนี่บ่ ที่ทางแม่เจ้าจั่งได้ปะ โดย ใส เออ กับหมากม่วงนี่คืออยู่ หมากม่วงนี่เนาะ โดย ขุดเขียด มาใส่แกงหน่อไม้ มารถเหมาะเจาะเลยเนาะ พอดีซ้ำบาดนี่ โอ้ย ห่านแล้วปลาลุกบักหำ คือมานแท้ โว้ย ไปเอาอยู่ไสนั่นน่ะ ชะบ่ เอาเลย ไปหาชะปลาไปยังบ่ได้ เออ เอา พี่น้องเอ้ย มาพบเจอกันเนาะ กะพอดีมาฮอดจอดเทิงทางบ่าวตูนก็ได้ เนื่องจากว่าก็บ่เคยเข้ามาหาทางน้องๆ เพิ่นจักเทื่อ เห็นแต่ทางทีมงานล่ะ มาเยี่ยมยามถามข่าวเนาะ จักแม่นไผชื่อจั่งใด ขออนุญาต ไผเป็นเอื้อยเป็นน้องนี่ อ๋อ อันนี้นี่หมู่มาเล่นนำ อันนี้อยู่นาบ่ หรือว่าแนวใด อยู่นา โอ้ ทางนี้น่ะน้อง ทางนี้น่ะเอื้อย โดย อันนี้ก็น้อง อันนี้ก็น้อง น้องชาย โดย เอาพี่น้องเอ้ยเนาะ กะมาแล้วก็ช่วง ทางสุดหล่อเฮาไปใช้มื้อนี้ เที่ยง ๆ บ่มาจ้า สุดหล่อบ่มา ไผสุดหล่อ โอ้ หล่อได้ ไผน่ะ น้อง เอาเลยไหม บ่ มีน้องชายอีก โดย โอ้ จักคนทั้งเบิดทั้งมวล น้องเขานะ แม่น มีคนหนึ่ง มีคนหนึ่ง น้องติดเจ้าหั่นบ่ มีคนหนึ่ง เออ ใช่ ขออนุญาตบาดคำพี่น้อง ใช้ห้ำเบิ่งได้ละ ระดับแรกบ่าวตูนสิเบิ่ง เบิ่งปลาก่อน โอ้ อาจสิงงๆ แน่บ่าวตูนก็ได้ ยังจับจุดปลายสาเหตุเพิ่นยังบ่พ้อซ้ำ อันนี้นี่มันบักหล้าเพิ่นไปหาอยู่หนองอยู่ห้วยนี่เนาะ ปลาดุกเนาะ ได้จักโตละเฮ้ย เออ โอ้ย เสียวนำเด้ เอา เรื่องปลานี่ก็อันตรายจะได้พี่น้องเอ้ยเนาะ พบเจอกันช่วงเที่ยงๆ เด้อพี่น้องเด้อ หมากม่วง เออ หมากม่วงสุกเลยเนาะเฮ้ย นั่งอยู่ฮ่มมันเหมาะแท้ๆ นี่อยู่ไส บ่ สบายดีเด้อล่ะเด้อ สบายดี สบายดีเบิดทุกคนเด้อ โดยพบเจอกันเนาะ ทั้ง โอ้ กำลังเฮ็ดอันซ่อมแซมเถียงเราจักล็อกกันนะทั้งนั้น เฮ็ดไม้ปิ้ง ไม้ปิ้ง ปิ้งปลานี่บ่ โอ้ คักแล้วพี่น้อง โอ้ เตานี่ก็ย้อนยุคอีหลีนี่ ไอ้ตาเฮ็ดเมื่อวานนี้ ไผเฮ็ดนี่น่ะ ไอ้ตา ไอ้ตา เออ เจ้าก็สร้างเฮ็ดเนาะ บ่าวตาก็ได้ แกงหน่อไม้ ทดลองเลยบาดนี้ มีเปรียวอีกได้ ธรรมดาจักดิ อ่ะ แน่นอนละพี่น้องเอ้ยเนาะ ก็คือสมัยแต่ก่อนก็บ่าวตูนก็เคยคือกันเนาะ เคยเฮ็ดอยู่เตาแบบซี่ก็ได้ มา พอดีทางบ่าวตูนจะโอ้ลมพูดคุยกับน้องเพิ่นก่อนจักนิดจักหน่อยเนาะ เป็นไปเป็นมาแบบใดเนาะ พอดีทาง เอามากิน ทีมงานแหละเข้ามาหา ทางบ่าวตูนก็ได้เข้ามาครั้งแรกพี่น้อง จับยากแท้ เทน้ำออกแล้วหำ พอดีไอ้เบ่งบ่ออกแล้วเด้นี่ เบ่งบ่ออก เอ้า ไอ้มีแต่บ่มีหยังเลยนะ ข่อยเนี่ยเห็นแต่หมากม่วงสุกนี่แหละข่อยกับข้าวนี่ บ่คักแล้วฮะ นี่ ยัดโบกนี่คักจะได้นี่นะ คือเจ้าเอากินหยังมันนี่ มันยังบ่ไล่ อยู่ในบ่ได้ดอก บ่ไล่ก็จะเป็นพาข่อยมาถืกช่วงมันพอดีเนาะ ขออนุญาตเด้อ เอา โอ้ย เราหากระเจิมแล้ว นึกว่าเพิ่นต้มแล้วล่ะซะหรอก ยังบ่ทันต้ม ยังอยู่ ก็ได้ครับ บ่แม่นบ่ได้โดนคืน พี่น้อง พาบรรยากาศเนาะ ใช่มา มันมาเผาก้านี่บ่ โดย โอ้ โอ้ น้ำนาเราเฮ้ย กับก้ายาวนี่ จักได้นะ ลำได้เสียเด้นี่เนาะ โดย เออ ตกใจเบิด ก็นึกว่าบ่ได้พาข่อยมาอย่างดี ตัวประตู เที่ยวจะปิดเปิดประตูติ ผู้หนึ่งเปิด ผู้หนึ่งปิด ผู้หนึ่งเปิด ผู้หนึ่งปิดอยู่ ว้า ว่า คือจังว่า พี่ก็ได้เพิ่น มันมีน้ำ มันมีห้วยคั่นบ่อ้าย มันมีห้วยชุดลงเลย เอา มันอ้อมเลยเนาะฟ้า คือจังว่าอ้อมคักแท้เนาะ ผ่านหน้าเพิ่นมาก็นี่ เที่ยวปิดแต่ประตูเฮาก็ได้ ผู้หนึ่งเปิด ผู้หนึ่งปิด ปิดเพิ่นว่า เจ้าห้ามหลังเพิ่นว่า ปิดเฮาก็ได้ ส่งให้น้องวี่ก่อน ส่งให้บ่ยาววานนี่ ไอ้ดีพามาทางนี้ ทางตันแล้วบ่ บ่ ตัวนี้ตัวข่อยแล้วบ่ ก็ปกติแหละเนาะ ส่งโลเคชั่นซั่นบ่ แม่น ตัวนี้ขี้ตัวข่อยแล้วบ่ เออ ชมเนาะ ไม่ตัวเนาะ มันลัดมานี่ก็ได้เด้ มันมาคาน้ำอยู่นี่บัด จะดีดื่มเบิ่งน้ำ ตกใจ จริงหัวคือดังเลย เออ ตกใจอีหล่าเพิ่น บ่ได้ฮ่ำได้เฮียนบ่เฮ้ย นะ อย่าอิงกู บ่ได้หมู่มาหลิ้นนำก็เสียวแซวม่วนนำกันแหละพี่น้อง มื้อนี้ก็ได้ เอา ก็พอดีละ มาฮอดแล้วก็ โอ้ย ไว้ก่อนล่ะเอ้ย กันปิดกัน บ่เด้อ บ่ตูน เพื่อขอความสงบสุขแหน่จักหน่อย เดี๋ยวบ่ตูนจะ เด้อพี่น้องเด้อ ชวนน้องเพิ่นไปพูดคุยสิถามเบิ่งก่อนจักหน่อยหนึ่ง โอเค เด้อ โดย โดย มีแต่ว่าเดี๋ยว ชื่อจังใดก็ ชื่อฟ้า ชื่อน้องฟ้า โดย เอาจังซี่ มีแต่ว่าอ้ายขอเวลาจักหน่อยหนึ่ง ไปนั่งลมกับอ้ายจักหน่อยหนึ่งไป เดี๋ยวมันสิอยู่นี่มันนั่นว่ากันหลายคนแหละ มันวนกันนะพี่น้องเนาะ เดี๋ยวพี่น้องเพิ่นอาจจะบ่ได้ยินเสียงชัดเจน คือทางอีหล่า แกงหน่อไม้บ่ อันเจ้าแกงหน่อไม้ก็ได้ แกงหน่อไม้ก็ได้นางเอ้ย เดี๋ยวอ้ายถามทางน้องเพิ่นก็ได้ บ่เป็นหยังเนาะ มันจังบ่เสียเวลาพี่น้องเอ้ยเนาะ ไป นั่งอยู่ฮ่มมาแล้วล่ะเอ้ย ไปพี่น้อง เดี๋ยวบ่ตูนจะนั่งพูดคุยกับน้องเพิ่นก่อนจักหน่อยหนึ่ง เออ แปนหน่วยคันนาเพิ่นอยู่ทางนี้เนาะ หญ้ายงหญ้ายุบนี่คือสิบ่ยังได้อ้ายว่ะ เออ เพิ่นเซบ่แล้ว คำเซนี่แม่นผู้ไทยเด้พี่น้อง เบิ่งคักแล้วเนาะ เออ นี่แหละล่ะเอ้ย จะได้เย็นๆแหน่จักหน่อยหนึ่ง อยู่ฮ่มนี่แหละ ขออนุญาตบาดคำนั่งเสียโลดบาด เอ้ย เออ มา ก็ได้เห็นแต่ในคลิปทางบ่ตูนก็ได้ ทางทีมงานได้เข้ามาเนาะ ก็เลยว่าจะนั่งพูดคุยกับน้องเพิ่นก่อนจักหน่อยหนึ่งเนาะ เออ โอเค อึ๊บ เออ มานั่งถามทางน้องฟ้านี่ก็ได้เนาะ พอดี เอาละ อันนี้ไม้นี่นะ โอเค น้องฟ้า อายุจักปีแล้วล่ะ 14 ปี 14 โดย สิเข้า 15 แล้ว สิเข้า 15 แล้ว โดย ได้เฮียนอยู่บ่นาง บ่ได้เฮียนแล้ว บ่ได้เฮียนซ้ำ โดย แต่น้อยแต่ใหญ่นี่ได้ บ่ จบห้อง ม.3 โอ้ แม่กับพ่อปะกันแล้วก็ออกโรงเรียน เอ้า ช่างว่าแท้ละ สิเว้าง่ายๆนี่ ทั้งน้องนี่ก็เคยเฮียนมาก่อน โดย ฮอด ม.3 แล้วก็ได้ออก โดย สาเหตุที่ออกนี่เพราะหยัง ก็โรงเรียนมันอยู่ไกล แต่เก่าน่ะอยู่นำพ่อ แล้วก็ให้เขาไปส่ง ทีนี้แม่กับพ่อปะกันแล้วก็ออกโรงเรียน พ่อกับแม่แยกทางกัน โดย เออ จักปีแล้วล่ะ ที่พ่อกับแม่แยกทางกันอยู่ 3 ปีแล้ว 3 ปีแล้ว โดย เจ้าอยู่นำไผซะปัจจุบัน อยู่นำพ่อเอื้อยงากับแม่เอื้อยงา อยู่นำป้านำลุง อยู่นำป้านำลุง โดย อ๋อ สิเว้าง่ายๆนี่ ทั้งเจ้านี่แม่นเป็นลูกเอื้อยลูกน้องกันสิบ่ โดย เออ แต่ว่าเจ้านี่ต่างหากเนาะ โดย พ่อกับแม่เจ้านั้นแยกทางกันได้ 3 ปีแล้ว โดย เออ แล้วบัดนี้เจ้ามีน้องจักคน คนหนึ่ง คนหนึ่ง โดย ที่เจ้าเว้าเมื่อกี้นี่บ่ โดย เออ แสดงว่าเจ้านี่ลูกกกนี่ โดย แม่เจ้าได้สาไปทางใด มีครอบครัวใหม่ โดย เอาผัวใหม่แล้วก็ไปเฮ็ดเวียก เพิ่นลงไปเฮ็ดเวียกอยู่ไสล่ะ อยู่ ไทย ลงไทยพุ้น โดย พ่อจะได้ซะ ไปนำกัน ไปนำกัน โดย แล้วพ่อผู้ พ่ออันเจ้าแท้ๆ ได้เพิ่นก็ไปมีครอบครัวใหม่คือกัน บ่ ลาวเป็นบ้าแล้ว ฮะ ลาวเป็นบ้า พ่อน่ะเป็นบ้า โดย ลาวก็อยู่นำแม่ลาว เออ ซ่างว่าแท้ พ่อนั่นเพิ่นเป็นบ้า โดย อันย้อนสาเหตุนี่บ่ ที่ทางแม่เจ้าจั่งได้ปะ โดย ย้อนพ่อเป็นบ้านี้ โดย อันพ่อทางเจ้าพอสิเล่าให้อ้ายฟังได้อยู่บ่ ทางอ้ายชื่อบ่าวตูนเด้อ ลืมบอก โดย ก่อนพ่อเจ้าจะเป็นนั่น พ่อมันเป็นอะไรล่ะ ที่ไปที่มามัน เว้าสู่ FC เพิ่นฟังนำนี่ พ่อเฮานะ ลาวสูบยามา สูบได้ปีหนึ่งแล้วลาวก็เริ่มเห็นภาพหลอน แล้วลาวก็ฮ้ายแม่เฮา แล้วลาวก็ตีแม่เฮา แล้วลาวก็จักลาวเป็นหยังแหละ มื้ออยากฮ้ายก็ฮ้าย มื้อเซาก็เซา แม่เฮาก็ไปเฮ็ดเวียกอยู่ไทยแล้วก็ปะลาวเลย เออ สิเว้าง่ายๆ นี่ พ่อเจ้านี่พัวพันในสิ่งที่มันบ่ดีว่าซั่นซะ โดย โอ้ ทางผู้แม่เจ้าก็เคยบอกให้หย่า เคยห้ามอยู่บ่ เคย แต่เพิ่นน่ะบ่หย่า โดย ทางแม่เจ้าก็เลยแยกออกก่อน ลงไปเฮ็ดงานอยู่ไทย หลังจาก ปะเลย หลังจากลาวลงไปแล้วก็โดนเติบบ่ ก่อนลาวสิบอกเลิกกับพ่อเจ้า ปีหนึ่ง ปีหนึ่ง โดย แล้วก็ได้ปะบัดนี้ โดย บ้านเดียวกันบ่ เฮากับพ่อนะ แม่เจ้าพ่อเจ้านั้นเอาบ้านเดียวกันบ่ บ่ คนละหมู่บ้าน โดย พ่อเจ้าคนบ้านใด คนบ้านนาเดือ บ้านนาเดือ โดย ขึ้นเมืองอาชาพรนี่บ่ โดย แต่เดี๋ยวนี้ลาวไปอยู่บริคำไชแล้ว พ่อเจ้านะ โดย เออ โอ้ย พี่น้องเอ้ยเนาะ อ๋อ สาเหตุแบบนี้นี่เอง โดย ขอโทษขออภัยหลายๆ พี่น้องเอ้ย ที่ทางบ่าวตูนถามนี่ก็อยากฮู้ เห็นแต่น้องเพิ่นเว้าคำเดียวสั้นๆ ว่าพ่อเป็นบ้าว่าซั่น ก็เลยว่าเป็นหยัง ยันว่าถืกของถืกหยังอิหยังประมาณนี้นะ แต่ว่าเพิ่นพัวพันในสิ่งที่มันบ่ดีนี้ โดย แล้วก็เลยเกิดอันหลอนอิหยังไปบัดนี้ โดย เห็นมาหลายแล้วพี่น้องเอ้ย ถ้าว่าเกี่ยวกับประเภทนี้ คำว่าหมกมุ่นใส่นี่ก็คือเว้าหั่นแหละ มันแนวมันบ่ดี สารเสพติดว่าซั่นซะเนาะ โดย ก็ได้เฮ็ดให้เสียสติสตังค์นั่นแหละพี่น้อง เป็นบ้าเป็นงัวเนาะ เออ ก็คือทางเจ้านี่อยู่อาศัยอยู่นำนี้ โดย ทั้งอัน เอื้อยงา เอื้อยงาเนาะ ชื่อ โดย น้องงาบ่ผู้นั้นน่ะ โดย เอา เป็น อันนี้แม่ลาวนี่เป็นอันนั้นบ่ เป็น ปกติ พ่อลาวน่ะตาบอด อ๋อ กับหูโหนก เอ้า ซึ่งเป็นองค์ประกอบแท้เนาะพี่น้องเอ้ย แม่เจ้านี่เป็นน้องพ่อลาวบ่ หรือว่าแนวใด เป็นน้องหล้าเลย เอา มาอยู่นำ เอิ้นว่าแนวใด ป้าลุงบ่ โดย แม่นบ่ โดย เออ คือเจ้านี่เป็นหลานเนาะ ก็ว่าพ่อแม่ของอีหล่าเพิ่นเอิ้นเจ้ากันเนาะ โดย ลูกเอ้ยลูกน้องว่าซั่นซะพี่น้องเอ้ย อาศัยอยู่นำเพิ่นนี้ โดย ทางเจ้าก็บ่ได้เฮียนต่อเลยบาดนี้ บ่ อ๋อ หลังจากที่พ่อแม่แยกทางกันนั่นเด้ โดย ก็ได้ออก โดย อยากเฮียนต่ออยู่บ่ อยาก อยากเฮียนอยู่ โดย เฮียนฮอด ม.3 เนาะ โดย แล้วก็ได้ออก ความใฝ่ฝันพี่น้องเอ้ย ก็เป็นการดีเลยในการร่ำการเฮียนเนาะ โดย ก็ดีแล้วที่ว่าอยากร่ำอยากเฮียน แต่ว่าเนื่องจากว่าแต่แรกๆ เลยนั่นทั้งพ่อเจ้าเนาะไปส่ง โดย ไปยามไปร่ำไปเฮียนนี่ โดย แต่วันนี้แหละพ่อแม่แยกทางกันนี่ก็เลยจำเป็นต้องออก โดย เพราะในการไปการมามันค่อนข้างจะลำบากแน่ ไกลแต่ว่าโรงเรียน ไกลเติบ อยู่นากุจานพุ้น บ้านนากุจาน โดย ในพุ้น โดย ป้าดเด้อพี่น้องเอ้ย จังพอแหน่ซะ อันนี้นี่ตัดสินใจออกเองได้บ่ หรือว่า แม่บอกให้ออก ทางแม่น่ะบอกให้ออก โดย เป็นจั่งใดความรู้สึกณตอนนั้น ก็บ่อยากออกปานใด ก็ได้ออกคือเก่า น้องก็ออก ผู้น้อง ผู้น้องก็ออกคือกัน โดย ซ่างว่าแท้พี่น้อง ผู้น้องเฮียนได้ฮอด ป.ใดนั่นล่ะ ป.5 ว่าสิเสังขึ้น ม.1 แล้ว เสัง อ๋อ เสังภาคเฮียนสองแล้วก็ออก เสังภาคเฮียนสอง โดย ออกบาดนี่ โดย เห็นเอื้อยออกแล้วออก มันก็สิคือกันแหละเนาะ ในการไปการมาคือว่านั่นแหละ มันบ่สะดวก โดย มันไกลโพดโรงเรียนกะ อันที่ว่าไกลนี่ก็ยังบ่ปานใดดอกพี่น้องเอ้ย ตามที่บ่าวตูนเบิ่งนี่ ตัวหลักๆเลยในการที่ไปมานี่เนาะ โดย มีอยู่บ่รถจักร บ่มี มีแต่ยืมเอา มีแต่ยืมเขา โดย นี่แหละสาเหตุเนาะ ถ้าว่าได้รถจักร หรือว่ารถถีบไฟฟ้าก็ยังดีได้พี่น้องเนาะ โดย พอได้ซ้อนไปกับน้องเนาะ โดย แต่ว่าทางผู้แม่นี่ก็ได้บอกว่าให้ออก ออกแล้วบัดนี้แหละเจ้าบ่ได้ไปต่อเนาะ บ่ได้ไปเลย อยู่ซี่บาดนี่ โดย บ่ได้อยากลงไปนำแม่บ่ล่ะ หืม ฮะ ลาวก็อยู่นำผัวลาว อยู่นำผัวลาว โดย เพิ่นเอาผัวใหม่ เพิ่นเอาคนลาวเฮาคือกันแม่นบ่ โดย ก็คนบ้านนี่แหละ บ้านกกบก บ้านกกบก โดย เข้าไปในนี่บ่ ก็ทางเฮือนเขาบ่าวแก้วอยู่นี่ โอ้ย พี่น้องเอ้ยเนาะ ติดต่อหากันอยู่บ่ โดนๆ เจ้ากับแม่ ติดต่อเทื่อนึง โดนติดต่อเทื่อนึง โดย หลักๆเลยนี่แม่นอยู่นำบ่าวนี่ โดย เดี๋ยวนี้ลาวบ่เห็นฮุงแล้วก็อยู่นำป้า ป้าหามาตลอด แล้วเป็นอะไร พ่อเอื้อยนั่นน่ะ ลาวตาบอด ลาว คันลาวบ่ตาบอดก็มีแต่ลาวแหละหา หาก็เป็นนี่บ่ เป็นได้ตั้งแต่เดือน 9 พุ้น เดือน 9 ปีที่แล้วนี้ โดย 9 10 11 12 หนึ่ง สอง สาม สี่ เดือน 5 โอ้ 7-8 เดือนเลย โดย โอ้ สาเหตุเพิ่นหลักๆเลยเพิ่นเป็นจั่งใด คือจั่งว่านั่น ก่อนจะตาบ่เห็นฮุง ก่อนแรกนะ ไปไถนา ไปไถนามาแล้วก็ไปปานคันนา ปานคันนาแล้วไปปานที่ดอนผียาง แล้วก็ผีตบตาลาว แล้วลาวก็บ่เห็นฮุง ก็บ่ได้เห็นปานใด เห็นพอไปได้ ลางๆสิบ่ โดย แล้วก็ลาวไปไถนาอีก บัดนี้ลาวก็ แมง จักแมงหยังละตอดตีนลาว ลาวก็บ่เห็นฮุงเลย ก่อนที่ตาจะมองบ่เห็นนี่เด้ โดย อันนี้เว้าในความเชื่อว่าซั่นซะพี่น้องเอ้ย แต่มันก็ เฮาก็บ่ได้ลบหลู่เนาะ โดย มันก็สิมีอดีตแหละ ที่ว่าผีไฮ่ผีนาเพิ่น ที่เพิ่นปกปักรักษาอยู่ แบบ ตามนาเฮามันอยู่ใกล้ผีป่าช้าเด้ อยู่คนละฟากเลย จั่งพ้อแหละ ซั่นก็เว้านั่น แล้วก็เลยเพิ่นไปหมอเบิ่ง เห็นบ่ เพิ่นจั่งว่า โดย ว่าผีตบตา โดย แก้หลายอย่างมันก็บ่ดี แล้วไปหาหมออยู่บ่ ไปใส่เลนส์ตาก็บ่เห็น ไปลอกตา ไปใส่เลนส์ตานี่ก็บ่เห็น โดย อันนี้บ่เป็นตาเชื่อก็เชื่อได้พี่น้องเอ้ย คือเว้าหั่นแหละ แล้วก็เลยยาวเลยปานนี้ โดย แนมบ่เห็นหยังเลย บ่ คันเห็นก็ มันสิเป็นสีแดงปนขาวลาวว่า เห็นแต่แบบนั้นแหละ คันกลางคืนนะ แล้วเห็นแสงแห้งๆ ก็ลาวแนมบ่ได้ มันสิแสบ แสบตาเลย โดย กลางเว็นก็ออแดดก็ย่างบ่เป็น มันแจ้งโพดลาวว่า มัน ขาวเพิ่นนะ เพิ่นว่านี่เนาะ โดย เกี่ยวกับอันนั้นบ่พี่น้อง จอประสาทตอนนี้เฮานี่บ่เนาะ โดย ทั้งหมอปัจจุบันที่ไปหาเพิ่น เพิ่นก็ เพิ่นว่าแนวใดซะหลักๆ เลยนะ เฮาบ่ฮู้ เฮาบ่ได้ไป บ่ได้ไปนำ โดย หากแต่ว่าจนได้ใส่ฮอดอันนั้นเนาะ เลนส์ตา โดย แต่ก็มาเบิ่ง หมด เงินเป็น 20 ปลายล้าน ขายงัวขายควายใส่ก็บ่ดี คักแน่เด้ซั่นพี่น้องเอ้ย นี่คือเสาหลักของเจ้า โดย สิว่าเสาหลักก็ว่าได้แหละพี่น้อง เพราะว่าน้องเพิ่นนี่อยู่นำมันน้าบ่าวนี้ อยู่นำป้านำลุงเนาะ โดย อยู่นำอันนี้นี่ แม่ก็แยกทางกันแล้ว เพิ่นก็มีครอบครัวเพิ่น โดย เพิ่นได้มาอยู่บ่ บ่ บ่ได้มาเลย มีแต่โทรเอา คันลาวคิดฮอดกะ โทรเอา โดย เป็นหยังเพิ่นคือบ่เอาเจ้าลงไปนำ เฮาบ่อยากลงนำลาว เจ้าน่ะบ่อยากลง โดย บ่อยากลงซื่อๆ นี่ ตอนนั้นน่ะเพิ่นอันนั้นน่ะบ่ เพิ่นเอาแล้ว ผัวน่ะเอาแล้วเนาะ บ่ฮู้คือกัน บ่ แต่ว่าแม่น่ะชวนลง แต่เจ้าน่ะบ่ลง โดย สิอยู่บ้าน โดย ผู้น้องเจ้านี่ก็บ่อยากไปคือกัน บ่ บ่ไป แม่น้องเอ้ย เอา อ้ายขออนุญาตถามวนมาจักหน่อยหนึ่ง และเฮือนชานเจ้าได้ซั่นละ ก็มีอยู่บ่ เฮือนน่ะ มันเป็นเฮือนรวม เฮือนรวม โดย อยู่ก็ 11 คน ทั้งเบิดทั้งมวลนะ โดย อยู่กับไผนี่คือจังว่าหลายแท้ อยู่กับป้า ป้าน่ะสี่คน หูโนะก็สี่คน ป้าสี่คน โดย แล้วก็แม่เอื้อยอันนี้คนหนึ่ง แล้วก็พ่อลาว แล้วก็น้องเฮาอีกคนหนึ่ง แล้วก็น้องเอื้อยง่าอีกสามคน แล้วก็อ้ายลาวไปเฮ็ดงานแล้ว เออ สิเว้าง่ายๆ นี่ เฮือนหลังนั้นนี่แม่นอยู่นำกันเบิดเลย โดย ก็คือยังบ่ได้ออกเฮือนต่าง ยัง เอาตอนที่พ่อกับแม่เจ้ายังบ่ทันได้ปะกันนี่ ยังบ่ทันได้เลิกกัน ก็อยู่นำหั่น บ่ อยู่ไส อยู่บ้านนาเดอพุ้น อ๋อ มาอยู่พี้ โดย เออ โอ้โห พี่น้องเอ้ย 11 คนพุ้นน่ะ โดย เกือบโลหนึ่ง ขาดอยู่ผู้หนึ่ง โดย พากันอยู่กันจั่งใด๋ล่ะ คือ ก็อยู่ไปแบบนั้นแหละ โอ้ พี่น้องเอ้ย เดี๋ยวเพิ่นมีครอบมีครัว เพิ่นก็บ่ได้ออกเฮือนต่างบ่ บ่ อยู่ พากันอยู่หั่น เดี๋ยวนี้น่ะ แบบผัวซุมลาวก็เสียหมดแล้ว ซุมลาวปะผัวแล้วก็อยู่เฮือนนั่นแหละ ณ ตอนนี้ โดย ซุมป้าซุมลุงหั่นได๋ โดย เออ เว้าง่ายกับผัวตายปะ หรือว่า ปะแล้วจึงตาย เออ ซั่นบ่ โดย เลยพากันอยู่นี้บาดนี้ โดย มาอยู่เฮือนหลังนี้ โดย เห็นในคลิปไปก็พี่น้องเอ้ย ไปก็ไปถ่าย แต่ว่า บ่ลี่บ่ บ่ลี่บ่ บ่ลี่เนาะ โดย บ่าวตูนเห็นในคลิปนั่น สภาพเฮือนก็ถือว่าใหญ่ ใหญ่ แต่ว่ามันค่อนข้างจะบ่ค่อยสมบูรณ์ปานใดเนาะ โดย แม่นบ่ หลังโตที่เอาหยังแอ้ม ผ้าอัน โดย ผ้ากะสีบ่ สังกะสี โดย เออ ผ้ากะสีแอ้มมันนะพี่น้องเอ้ย โอ้ พากันอยู่นะหั่น โดย สิว่าง่ายๆ ก็เปรียบเทียบนี่คือเฮือนน้อง น้องหยังก็พี่น้องเอ้ย น้องอันเฮือนเอ้ย น้องดีซะบ่เนาะ ที่ว่าโครงสร้างอาจจะแข็งแรง โครงร่างมันน่ะ แต่ว่าด้วยความที่ว่าผ้าจังซี่เนาะ เอาสังกะสีแอ้มเอา โดย แอ้มไว้เด้อ ข้างสองข้าง ผ้าสังกะสีนะ โดย ฮ้อนบ่รู้ว่าได้เนาะเฮ้ย โอ้ย โอ้ย พี่น้องเอ้ย แต่ก็จำเป็นเนาะ โดย จำเป็นก็ต้องอยู่แหละพี่น้องเอ้ย เฮ็ดได้ซะ มันบ่มีทางเลือกแหละเนาะ โดย เฮ็ดไร่เฮ็ดนาก็มาเฮ็ดนำนี่แหละเนาะ เฮ็ดนำกัน โดย เฮ็ดนำกันหมด เดี๋ยวนี้ก็ลุงบ่เห็นหุง แล้วก็มีแต่น้องหั้นแหละไถนากับอ้าย คันอ้ายมาก็ มีทั้งอ้ายทั้งละบ่าวเต็มกันอยู่นี่ โดย เอา หลักๆ เลยพี่น้องเอ้ย ก็ทางทีมงานอ้ายเข้ามาก็หลายผู้หลายคนเนาะ ก็คือ โดย สิฮู้แหละพี่น้องเนาะ ถ้าว่าเป็นไปได้ ความต้องการหรือว่าจุดประสงค์ทางเจ้าต้องการ ณ ตอนนี้ ถ้าว่าเป็นไปได้เด้อ โดย พอแต่อ้ายสิซอยหยังได้ ต้องการหยังแฮงที่สุด อยากได้เฮือน อยากได้เฮือนเป็นของเจ้าของ โดย แบบก็บอกพี่น้องไงสิว่าแนวใดเนาะ หลักๆ เลยแหละเนาะ คือว่ามันแหละ แต่ว่าเฮือนนี่คือสิล้มเลิกแล้ว โดย บ่เอาอีกแล้วแม่นบ่ โดย มันยากในการไปเนาะ โดย เอา อ้ายถามอีกคำหนึ่ง ถ้าสมมุติว่ามีรถจักรนี่ไปอีกบ่นี่ ไป ถ้าสมมุติว่าได้รถจักรสิไปเฮียนนี่ ไป ไปบ่ โดย เข้าอีกก็ได้เนาะ โดย เฮียนนี่อยากเป็นหยัง มีความฝันอยู่บ่ บ่ เนี่ย บ่ฮู้ ยังบ่ฮู้ คันเรียนจบก็อยากเป็นตำรวจ ก็ย้านบ่ได้เข้าดอก อันนี้คือความฝันเนาะ โดย ถ้าสมมุติว่าจบมาน่ะ อยากเป็นตำรวจ โดย เป็นหยังคือจั่งอยากเลือกตำรวจ เห็นหมู่เป็นก็อยากเป็นนำ เห็นหมู่เป็น โดย ย้านว่าแบบผู้หญิงนี่ ย้านว่าเป็นครูบ่ เป็นหมอบ่ อย่างประมาณนี้ อยากเป็นอยู่หมอกะ ย้านเฮ็ดบ่เป็น หากแต่หลักๆ นี่ความฝันเนาะ ก็คือจบมาแล้วแม่นแต่ว่ามีเงินมีคำแล้วมันไปต่อนี่อยากเป็นตำรวจ โดย อยากเดินสายนั้น โดย ก็คักแล้วซั่นเนาะ โดย เอา ก็ถือว่าสมมาพาควรเนาะพี่น้องเนาะ ก็ถามความเป็นไปเป็นมาทางน้องเพิ่น คือทางบ่าวตูนนี่ก็ยังบ่เคยมาจักเทื่อ นี่ก็เป็นครั้งแรกว่าซั่นซะ เห็นแต่ทางทีมงานมาเยี่ยมยามถามข่าวทางน้องเพิ่น ทางทีมงานก็เข้ามาก็ว่าอยากคู่มื้อพุ้นแหละเนาะ โดย แต่มื้อนี้ สี่มื้อแล้ว สี่มื้อซ้อนแหละ โดย มาพี้ได โดย บ่าวตูนขี้ง้ออย่างหนึ่งพี่น้องเอ้ย มาในเที่ยวปิดแต่ประตูเพิ่น เปิดประตูเพิ่น โอ้ย บ่เปิดบ่ได้ได๋ ก็สิว่ามันผ่านไส พากไปนี่หน่อยหนึ่ง โดย เนาะ มันเป็น มันผ่าน ผ่านหน้า ผ่านหน้าเขาเจ้าเนาะ โดย ผ่านเถียงลาว ผ่าน เราปิดประตูไว้อยู่ โอ้ เปิดเข้าบ่ปิดให้ลาวนี่ พอแฮงเด้ งัวเข้าไปกินเครื่องเนาะ โดย นั่นแหละ เดี๋ยวก็ว่าโดน โอ้ย พี่น้องเอ้ย บ่ได้ บ่ปิดว่าซั่น ไปเทื่อหนึ่งเปิด ปิดว่าซั่น เอ้า ว่า แย้วแต่เปิด เพื่อสิมาฮอดจอดถึงนี่ก็ได้เนาะ โดย ลัดลงนี่ก็บ่ได้เนาะ ทางนี่ก็ โดย น้ำมันหลายนะ แต่เก่าคันน้ำมันแห้งเขาก็ไปทางนี้แหละ เที่ยวทางนี้ โดย เดี๋ยวนี้น้ำหลาย เดี๋ยวนี้น่ะน้ำหลายแล้ว โดย คันสิไปก็มีแต่หามเอา หามรถ โอ้ย เนาะพี่น้องเอ้ย บ่มีขัวบ่ซั่นล่ะ บ่ บ่มี มีแต่หม่องเดียวนะ โดย ทางมานะ โดย ก็อยู่บริเวณใกล้ๆ กันแหละพี่น้อง กับเฮือนน้องอึ่งน้องตันเพิ่น แต่ว่าเฮือนน้องอึ่งน้องตันสิเข้าไปปู๊นปู๊น ขี่ไปในปู๊น เข้าไปปู๊นอีก หน้าโคกก็อยู่ใกล้ๆ กัน ฮะ หน้าน้องอึ่งน้องตันก็ บ่ โดย ที่คนละสุดเถียงเฮานะอยู่หั่น เถียงอึ่งน้องตันอยู่ปู๊น ซึ่งเฮาเคยไปอยู่ เคยไปอยู่บ่ โดย บ่าวใส่พาไป คือบ่เคยเห็นจักเทื่อทางไง คือว่าไปอยู่นะตอนนั้นก็ กายหนองลงไปก็แม่นเลยเด้ หน้าซุมเฮา บ่ โดย หนองนี่น้ำมันหั่นบ่จัก ข้างเถียงน้องเพิ่นบ่ โดย หนองพ่อบ้านอยู่แถวนั้นนะ หนองพ่อบ้าน โดย แบบมันสิมีทางเข้ามานะ แบบที่นี่ก็มันเป็นหนอง แล้วก็ขี่ตรงนี้ก็เป็นหน้าเฮา เออ ขี่ขึ้นไปทางเทิงก็เป็นนาเขาน้องอึ่งน้องตัน เออ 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 ซั่นบ่ซั่น โดย เนาะ บ่เห็นนะพี่น้องเอ้ย อันนี้นี่ ไผทีมงานนาย ไผพ่อเจ้าก่อน ไปแล้ว ไปคือกัน โดย อ้าว โอเคพี่น้องเอ้ยเนาะ กะสมมาพาควรแหละ คือแต่ว่าเห็นในไผก็บ่ได้บ่ คืออันหยังว่าบ่มีหยัง บ่มีเกลือกับแป้งนัวซั่นบ่ โดย บ่ดีนะ จะไปอันอ้ายซื้อมาให้อยู่ในตะกร้ารถนั่น เออ ถือว่าเป็นครั้งแรกก็ว่าได้เด้อพี่น้องเอ้ย บ่าวตูนก็ยังบ่เคยเข้ามาถามน้องเพิ่น บ่ได้ว่าน้องเพิ่นบ่มีเกลือแป้งนัว บ่ได้ว่าซั่น ปลาแดกนำเด้อว่าซั่น ป๊าดโธ่ว่า คือซื้อก็มาให้ผู้ดีจังหวะแหละ แกงไว้ผู้ดีเนาะ โดย เออ ไปซั่นล่ะ ไป ขอบใจหลายๆ เนาะ โดย ขอบใจ เออ ไปๆ เดี๋ยวไปเอานำอ้ายพุ้นแหละ อยู่ตะกร้ารถพุ้นแหละ โอ้ย เห็นแต่เราเว้าสู่ฟังเลยพี่น้องเอ้ย ป๊าดโธ่ว่า เฮ็ดกินมื้อวานนี้บ่มีเกลือแป้งนัว เฮ็ดกินมื้อวานนี่ โดย บ่มีเกลือแป้งนัว โดย แซ่บอยู่บ่บาดนี้ ก็บ่แซ่บก็กินแล้ว มันบ่มี บ่แซ่บก็กิน จำเป็นเนาะ โดย กำลังสิต้มหน่อไม้แกง ไผไปหาหน่อไม้นี่ เอื้อยนั่นกับป้า ทั้งเอื้อย โดย กับป้า โดย ใช่ป้านั่นล่ะ ลาวเมืออยู่นี่ โอ้ ตอนแลงพุ้นละไม้ เออ เมียทั้งอ้ายลาวหั่นบ่ บ่ ลาวบ่มีผัว ลาวบ่มีผัว โดย อ๋อ โอเค โอเค พี่น้องเอ้ย เนาะ เบิ่ง สิเอาอันเกลือกับแป้งนัวให้ทางน้องเพิ่นก่อน คือจังว่าเหมาะอยู่เด้พี่น้องเอ้ย กำลังแกงหน่อไม้ มาพี่ละ มาพี่ นี่ เออ อย่าลืมแบ่งกันเด้อ ขนมมันเด้อ เออ แบ่งกับน้องเพิ่นแหน่เด้อ นี่ เห็นเว้าหมู่ว่า ซื้อไปเลยว่าซั่นเอ้ย ว่าซั่น หมู่ก็มีแต่หัวควัน โอ้ ถือว่า ไอ้บ่าวตูนเอ้ย นี่จังหน่อยเอามะม่วงมายัด ได้กินเบิดทุกคนเนาะน้องเนาะ แม่นความมาแล้ว เออ เด้อ บ่มีหยัง อ้ายมีแปลกหมู่แหน่น้อยหนึ่งมื้อนี้เด้อ เออ ถือว่าได้กินเบิดทุกคู่ทุกคน ฮะ ค่อยบอกแล้ว ขอบใจเด้อ เอ อ เห็นแต่ทั้ง บ่าวตูน ว่านี่แล้วบ่มีเกลือกับแป้งนัวเด้อ เออ ใส่ได้ก็ได้ โอ้ย เอาอยู่ดีมีแฮงล่ะเอ้ยเนาะ สบายดีล่ะ สบายดีฮะ สบายดี แซ่บอยู่บ่จ้ะ จังว่าเด้อ ตัวนี้มา อ้ายขออนุญาตเอาไม้อ้ายมานี่ เออ ลองเบิ่ง ลองเบิ่งให้น้องเพิ่นนี่แหละแกง เนาะ แกงช่วยกินนี่เด้อ เอ้ย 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 เฮ็ดบ่ ฝีมือ คักแน่ดีสัตว์เนาะ ไปซอยกันเลยเนาะ โอเค พี่น้องเอ้ย ไป ขอบบุญขอบคุณหลายๆ ทางบ่าวตูนก็สิได้ขอล่ำลาจบคลิปปิดคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ ก็จะถามคำใดเนาะ เว้าบ่ถูกบ่ต้อง บ่จบบ่งาม ขอโทษขออภัยนำหลายๆ ทางบ่าวตูนก็ได้เนาะ บ่ฮู้หั้นนะพี่น้อง ก็ได้ถามเนาะ เอา อยู่ดีมีแฮงเด้อพี่น้องเด้อ ล่ำลาแหละเนาะ สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ